เกิดอีหยังขึ้นน้อกับอ๊ะอาย มื้อวานนี้มาฮอดหน้าสำนักงานฮ้องโวกฮ้องเวก เอิ้นหาย่าแตงให้ออกมาฮับเอาแหน่ เป็นหยังคือบ่ย่างเข้าไป สำนักงานกะส่ำบ้านตนเองหลังหนึ่ง ย่าแตงขอฮ้องให้มานอนนำ อ๊ะอายปฏิเสธ เพราะอยู่บ้านมีผู้สาวมานอนเป็นหมู่แล้ว ตั้งว่าสองคน ว่าซั่นเด้ สบายดี FC แฟนคลับ แฟนคอหมอลำทั้งหลายเนาะ มาพบมาพ้อกันคลิปนี้ โดยเฉพาะ FC แฟนคลับของเสียงวิหก นกพงศกร FC แฟนคลับของอ๊ะอายน้อย สกุลนพร ลูกสาวของพ่อพ่อแม่แม่นั่นเองเนาะ พบพ้อกันคลิปนี้กะห่างหายกันไปหลายชั่วโมงเติบ มื้อวานนี้บ่ได้เฮ็ดคลิปทำข่าว ติดภารกิจไปช่วยงานแต่งงานดองของญาติพี่น้องอยู่ในเมืองพุ้นละ เฮาอยู่บ้านนอก เฮาเข้าไปในเมือง เฮากะบ่มีโอกาสที่จะได้เฮ็ดคลิปอ่านข่าวเลย จนกระทั่งมาเช้ามื้อนี้เนาะ ตื่นขึ้นมากะไปเห็นหลายสิ่งหลายอย่างที่มันเกิดขึ้นเกี่ยวข้องกับแวดวงการหมอลำศิลปิน บ่ว่าจะวงนั้นวงนี้ โดยเฉพาะคือศิลปินจากวงเสียงวิหก ก็คือน้องอ๊ะอายนั่นเอง ช่วงนี้นี่กะคืออ๊ะอายจะเข้าไปสำนักงานยามใดก็ต้องระมัดระวังเนาะ ย้านน้องหมามอมแมม และอีกตัวหนึ่งก็ชื่อว่าจั่งใดเกาะ มีสองตัวหั้นแหละท่านผู้ชมเอ้ย สองตัวคอยที่เป็นก้างขวางคอบ่ให้อ๊ะอายเข้าไปสำนักงานได้ง่ายๆ แต่ว่าโชคดีที่มีคนคุ้มกันให้ ไปฮอดหน้าสำนักงานก็แม่นฮ้องหาย่าแตง คันย่าแตงบ่อยู่ก็สิฮ้องหาคนอื่นหั้นละ มาหาย่าแตงยามใดนี่บ่มีหยังใด ช่วงนี้จะเห็นอ๊ะอายเบิกงบประมาณนี่หลาย หลายพอสมควร เพราะว่าช่วงฮ่ำช่วงเฮียนเด้ ที่สำคัญนี่มาฮู้ข่าวๆว่าย่าลำบ่อยู่เฮือนอีกแล้ว ย่าลำกลับบ้าน ย่าลำคิดฮอดบ้าน แต่ถามว่าอ๊ะอายย้าน อ๊ะอายกลัวบ่ บ่ บ่ย้านบ่กลัวเลยอ๊ะอายเนาะ ย่าลำบ่อยู่เพิ่นก็สามารถอยู่กับพี่ๆน้องๆอยู่แถวนั้นได้ แต่ว่าเมื่อก่อนนี่บ่เห็นหมู่มานอนนำใด แต่กี้คันย่าลำบ่อยู่ก็สิมีทั้ง คันบ่แม่นช่วงปิดฤดูกาลก็สิมีทั้งแม่บีบีบ่ จะมีแดนซอกแดนเซอร์ คนฮักคนแพงกันหั้นไปนอนคู่ แต่ว่าช่วงนี้นี่บ่เอาคนอยู่ในสำนักงาน ได้บ่เอาคนอยู่ในองค์กรเด้ ไปเอาหมู่เพื่อนนักเรียนที่เรียนนำกัน เพิ่นมีหมู่สนิทประมาณสามสี่คนใด ช่วงย่าลำบ่อยู่เพิ่นก็เอาหมู่มานอนอยู่หั้น ย่าแตงด้วยความฮักความแพงเป็นห่วงหลาน อยากให้หลานมานอนพี้มันจึงสิปลอดภัย อยู่ใกล้ผู้ใหญ่ดูแลบ่ อ๊ะอายบ่มา อ๊ะอายนอนอยู่บ้านดีกว่า เพราะมีผู้สาวมานอนนำตั้งว่าสองคนว่าซั่นเด้ รายละเอียดให้ทุกคนไปฟังคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไปก็แล้วกันเนาะ เอาว่าจั่งใดวะนะ หมาเห่าหนูอีกแล้ว บอกว่าให้มาทุกมื้อ ให้มาทุกวัน มาทุกวัน เบิ่งหน้าเพิ่นพุ้นน่ะ ไข่ปานอึ่งแล้ว โอ้ย ไปกินเนื้อย่างอีก ย่าลำอยู่บ่ลูก บ่อยู่จ้ะ ไปใส กลับบ้านอีกแล้ว ว้าว ย่าลำกลับบ้านพันนา เอาแม่ย่าลำอยู่เนี่ยหนูแต่ว่า ย่าลำลาวคิดฮอดบ้าน น้องหมานี่ คิดฮอดบ้านหยัง แต่ย่าก็คิดฮอดคือกัน ยังบ่ได้กลับพอเทื่อตัว แล้วทำไมไม่ขี่รถบุรีรัมย์ย่าไป จะขี่ไปอยู่นี่ โอ้ ไม่ได้แต่งแล้วชีวิตแล้วไปว่าได้หรอก ไปหาผู้สาว เอ้ย ผู้สาวมาแล้วเหรอ ยังไม่มา เออ เขามาวันที่ 4 พี่น้องเอ้ย ที่เก่าเวลาเดิม ไปไหนแล้ว นี่อยู่ตะพังนี้ นี่ ตรงนี้ มันต้องมาบ่อยๆเนี่ย มันจะได้รู้หนู พี่น้องเอ้ย ตั้งแต่ปิดฤดูกาลนี่เบิกเงินดุว่า ก็ตอนช่วงออกวงก็เก็บตังค์ เพราะว่าจะเบิกช่วงนี้ อะไร แล้วหนูอยู่กับใคร หนูอยู่ หนูว่าจะไป หนูอยู่กับเพื่อนจ้า มีคนนอนเป็นหมู่บ่ล่ะ มีจ้ะ อ๋อ มีเพื่อนมานอนด้วยสองคน มีแต่ผู้สาวหนู เออ คันเอิ้นมานอนนำนี่คือสิบ่มาดอกเนาะ คือสิปฏิเสธเนาะ เออ พ่ออยู่บ้านไหมจ๊ะ พ่อไปงาน ไปอะไรนะ รับรางวัลเหรอ ไม่ใช่ รับรางวัลมาแล้ว รับรางวัลมาแล้วก็ไปโคราช ไปอะไร งาน ร้านอะไร ดูสิ ย่าก็ลืม ไปงานเดี่ยวเหรอจ๊ะ อันแบรนด์ลูกชาวนา โอ้ย ย่าก็แม่นจำบ่ได้ อะไรโค้ก โฟก โฟก โฟกพระนคร เออ ใช่ อยู่โคราช หนูมีงาน เริ่มจากเดือนสิงหา แล้วก็เป็นงานยาว เหรอ เอ้ย เอาไว้ตรงนั้นแหละ ตรงนี้มันเวลาเปิดประตู เปิด เสื้อผ้าหล่นอะไรอะ ไม่ กระเป๋าเดี๋ยวมันหล่นนะ มานอนกับย่าซะ มาก็ได้ เอ้ย เอิ้นฟังเสียงด้วยพี่น้อง มาก็ได้นี่ แต่ว่าย่าก็ต้องไปรับหนู เพราะว่าหนูกลัว นี่นะท่านผู้ชม เห็นความฮักความแพงบ่ เงินอาอายนี่ เว้าตามซื่อนี่ ตั้งแต่ปิดฤดูกาลยันเปิดฤดูกาลนี่ ใช้เงินเก่าก็ยังบ่หมดนะ มาเบิ่งเงินอาอายเป็นปึกเลย มาลัยอาอายได้ละท่อนไว้กับย่าแต่งเป็นปึก เออ เพราะฉะนั้นแล้วนะ ใช้หมดช่วงปิดฤดูกาลประมาณ 2 เดือนนี่ บ่หมดใด บ่หมด นั่นหมายความว่าจั่งใด นั่นหมายความว่าแต่ละฤดูกาลนี่นะ มาลงมาลัย แล้วก็ทริปหน้าเวทีที่พ่อๆ แม่ๆ มาปอนให้อาอายทุกวันที่ขึ้นทำการแสดงนะ หลายเลยทุกคนเอ้ย แต่ละวันนี่นะ เผลอๆ รวมทั้งมาลัยห้อยคอ รวมกับทริปหน้าเวที ข้อยว่าบ่ต่ำกว่า 4-5 พัน เออ บางมื้ออาจจะทะลุหมื่น แล้วเงินที่ได้มานะ เพิ่นก็ฝากไว้กับ เฉพาะทริปหน้าเวทีนะ เพิ่นฝากไว้กับย่าแตง ให้ย่าแตงเป็นผู้ดูแล อยากได้ยามใดก็มาเบิกเอา เบิกตั้งแต่ปิดฤดูกาลจนมาฮอดวันที่ 1 นี่ สิเข้าแคมป์เข้าค่าย นัดรวมพลเสียงวิหกแหละ เงินยังเป็นปึกอยู่นี่นะท่านผู้ชมเอ้ย นั่นแสดงว่า โอ้ย อาอายนี่ สุดยอด หาแต่ละปีท่อนไว้ ท่อนไว้ ท่อนไว้ สมพอดอก น้องได้เฮือน ได้ที่ดิน ตั้งว่าสองแปลงภายใน 2 ปี อันนี้นี่ท่านผู้ชมเอ้ย บุญวาสนาของแต่ละคนบ่คือกัน เออ เพิ่นยังเป็นเด็กน้อยอยู่ แต่ว่าการทำมาหากินของลาวนี่ก็ถือว่าง่ายเลย คันถ้าเทียบใส่ผู้อื่นเนี่ย ผู้อื่นนี่หากินยากยาก ส่วนสิได้เงินบาทหนึ่ง แต่ว่าอาอายนี่ก็ถือว่าเอาน้ำเสียง เออ เอาเหื่อแฮงร่างกาย อดทนสู้ อดตาหลับขับตานอน แต่ละมื้อนี่เลิก บางครั้งก็ซอดแจ้ง อันนี้แหละเพิ่นบอกว่านะ อดทนสู้เนาะ เดี๋ยวก็จะประสบผลสำเร็จ บางคนบ่สู้ แล้วมาเปรียบเทียบใส่ว่า โอ้ย เฮาคือบ่เป็นคือเขา เฮาคือบ่สำเร็จคืออาอายว่า บางคนก็เพราะว่าเฮายังสู้บ่เพียงพอเนาะ เบิ่งอาอายเป็นตัวอย่าง ถ้าอยากมีอยู่มีกินมีบ้าน ตั้งแต่อายุยังน้อยๆ ท่านผู้ชม เอ้า ก็นำเสนอให้ FC แฟนคลับได้รับได้ฮู้การเคลื่อนไหวของศิลปินตัวน้อย เพียงแต่ส่ำนี้ก็แล้วกันเด้อ ขอคนละหนึ่งไลค์ หนึ่งแชร์ ผู้ใดมีความคิดความเห็นส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี